নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, আমিরুল আউলিয়া শাহেনশাহে আমির ভান্ডারী। أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله محمد صلى الله تعالى عليه وسلم، وعلى آله وصحابه وذرياته وأهل بيته وأولياء ملته وعلماء محبته وعلينا معهم وبهم أجمعين. إن الله وملائكته يصلون على النبي. يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على সাউন্ড আরো বাড়ো, মনিটর। صلى الله على صلاة يا رسول الله. عرش حق ہے مسند رفعت رسول اللہ کی۔ عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ صلاة يا لا ورب العرش جس کو جو ملا ان سے ملا، بٹتی ہے کونین میں نعمت رسول اللہ کی۔ صلاة يا কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি না রে মন, গাউসুল আজম হযরত কেবলা। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মাওলানা কেমন? কেন চিনলি না রে মন, গাউসুল আজম হযরত কেবলা মাওলানা কেমন? কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এই সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এই সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা, কেন চিনলি না রে মন, মাইজভান্ডারী মৌলানা কেমন? স্কুল খুইলাছে ভান্ডারী, স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে, আমার গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে। এ বলো গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে, বলো গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া, সিনাই সিনাই লেখাপড়া শিক্ষা দিতাছে। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া, সিনাই সিনাই লেখাপড়া শিক্ষা দিতাছে। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া, মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া, কাগজ কলম দোয়াত কালির কি দরকার আছে? বলো কাগজ কলম দোয়াত কালির দরকার আছে? আমার গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে, আমার গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি। কালু বলে বলে এলে, এখন কেন পাশুরিলে, জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আমার গৌসুল আজম স্কুল খুইল্লাছে, আমার গৌসুল আজম স্কুল খুইল্লাছে। হাবিবে রহমান মেরে বাবা জান, হাবিবে রহমান মেরে বাবা জান, সাহেবে সুলতান গৌসুল আজম আমির, আরে কুতুবে আলম আমির, হাই গৌসুল। আরে ইসমে আজম আমির, হে ইসমে আজম। در پہ بلا لو امیر، پردہ اٹھا دو امیر، ہے در پہ بلا لو، پردہ اٹھا دو امیر، ہے جلوہ دکھا دو، ہے جلوہ دکھا دو، صاحب سلطان، حبیب رحمان میرے بابا جان صاحب۔ الحمد لله. اهدنا الصراط المستقيم. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي ربي صل وسلم وبارك عليه. উপস্থিত ঐতিহ্যবাহী দরবার আমির ভান্ডার দরবার শরীফে 20তম আন্তর্জাতিক আলে রসুল আলে বাইতের স্মরণে শোহাদায়ে কারবালার মাহফিল। এই মাহফিলের আজকের সম্মানিত সভাপতি পীরে তরিকত শাহ সুফি সৈয়দ মোহাম্মদ আমির হোসাইন শাহ আমিরি মাদ্দাজিল্লুহুল আলী, প্রধান অতিথি জনাব সাইফুদ্দিন সালাম এবং সম্মানিত অতিথিবৃন্দ এবং সম্মানিত ওস্তাদুল উলামা, এতক্ষণ পর্যন্ত পুরজোশ কোরআন ও হাদিসের আলোচনা পেশ করলেন অধ্যক্ষ আল্লামা সাইফুদ্দিন খালেদ জেহাদি মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি। উপস্থিত আওলাদে আমির সহ আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা রাস্তাঘাটে দোয়ানে ফারত যে যিন্দি বই লইয়ন, প্রত্যেকে মাহফিলত আদবফান রক্ষা গরো, এডে মাহফিলত বইয়ো। যারা দাইরত বই লইয়ো, ভাই অলরে হইদ্দি, অনরা এডে আইযন গই, গম অইবো দে, সুন্দর লাইবো। এনে ফিছে যাইতাম গই হইলাম দে ন। ফিসকা ফরি যার গই। এডে ভাই। হ্যাঁ, বেগ্গুন এডে সামনে আইবো, অইলে দেখতে ভালা লাইবো, গম লাইবো। আলহামদুলিল্লাহ। আল্লায় সম্মান গরি আইস্যে দে, আল্লাহ উনরে কবুল গরো। অলি আল্লার দরবার মানে খোদার দরবার। এডে মানুষর তকদির ফরিবর্তন অদে। এডে অকেজু মানুষ আইলে, গনা ছাড়া মানুষ আইলে, ইবা আল্লার দরবারত দলিল হিসাবে পেশ অয়। অলি আল্লাহ বনিবো দে, বেকুব আইলে ইবা আকল অলা অই যাইবো গই। আর সাধারণ মুসল্লি, মোমেন অইলে ইবা মোকাম্মেল আরো উঁচাত যাইবো গই। ঠিক এল্লাই ইকো বন্ধ গরি দঅ, ডবল আবাজ ইবা বন্ধ গরো, মনিটর বাড়াই দিয়ো। তইলে এই আমিরুল আউলিয়ার দরবারত শরীয়ত, তরিকত, মারফত, হাকিকত, যা যেদ্দুর দরকার বিয়াগুন এডে আছে। এই আমিরুল আউলিয়া, ঠিক আছে, আমিরুল আউলিয়া রদিয়াল্লাহু তাআলা আনহুর দরবারত শরীয়ত, তরিকত, হাকিকত, মারফত, যা যা যেগুন যেগুন দরকার, বিয়াগুন এই দরবারত আছে। এক্কা বড় গরি হঅ না। আছে। আলহামদুলিল্লাহ। ন তাইলে মানুষ এগুন ন আইস্তো। আলহামদুলিল্লাহ। লাজা বাদশার বাড়িত, মন্ত্রী অলর বাড়িত, প্রধানমন্ত্রীর বাড়ি, লাইত অইলে বিয়াগুন ঘুম যায়গই, দারোয়ানে জুরানত থাকে, কিন্তু আল্লার অলির দরবারত লাতিয়া জিয়ারত গরনত থাকে। তইলে উন অইলদে মহারাজা, লাজার উদ্দি রাজা, বাদশার উদ্দি বাদশা। ঠিক নে? আমিরুল আউলিয়া ইবা সম্রাট। সম্রাট বুঝো না? সম্রাট বুঝো না? কয়েকখান দেশ মিলিয়েরে যিবা রাজা অয় ইবারে কি কয়? সম্রাট। ইবা অলি অলর সম্রাট। তা আলহামদুলিল্লাহ, আর ঘুরাঘুরি ন গরি, আর আজিয়া তো বুধবার, লইবার দিন। আমিরুল আউলিয়া আমিরুজ্জামান সাব হইয়ে দে, কিয়ত্তে লইতো মনে হইলে কি বারে আইস্যো? বুধবার আইস্যো। তো বারো আজিয়া কি বার? বুধবার। আর ঘুরাঘুরি ন গরিয়েরে প্রত্যেকে আইয়েরে বইয়ন। দীর্ঘদিন ফইয্যন্ত ওয়াজ চলের, ওয়াজ হুইনতে লাইগ্যন। বেগ্গুনে কারবালার ওয়াজ গরের, যে যেইল্লা ফারের। আঁই দুই চাইরর, দুইয়র তিনর হতা হইয়ুম দে গুন, এজিদ বাহিনী অলর ফরিণতি কি অইয়ে? কারবালার ফরে এগুন যে নবীর আওলাদরে মারিয়ের এগুন কি সুখে আছিল? না এগুনর অবস্থা হইল্লা অইয়ে, দুই চাইরর হতা হইয়ুম। বেগ্গুনে শুধু কারবালার ওয়াজ তো গরের, আর এই ফুতাইনর এজিদ অলর কি অবস্থা অইয়ে, ইয়ান বউত দরকার। তাই প্রত্যেকে বইয়ন, আল্লায় আঁরা বেগ্গুনরে কবুল গরক। সালাতুন ইয়া মহিমা তোমার অসীম। এসে ফরন নি? মহিমা তোমার অসীম। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম। এসে ফরন নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। অলি আল্লার তজকরা গইল্লে, নবীর তজকরা গইল্লে মরা কলব জিন্দা অয় দে। ইয়াল্লাই চিল্লাই চিল্লাই ফইত্তে ফইত্তে মরি গেলেও দাখালাতিল জান্নাহ, বিয়াস্ত যাইত ফারিবো। ইয়াল্লাই যার যেদ্দুর শক্তি আছে, এদ্দুর। ইয়াল্লাই আঁর নবীয়ে হদ্দে, হাদিস ফরো, সাহাবি হদু হদ্দে, আঁরা তো ফরিত ন জানি, হদ্দে ইতারার ঢুকে চিল্লো শুনো নইলে। ফরিত ন জাইল্লে ইতারার ঢুকে উঁ অইলে গরো, আওয়াজ অইলে গরো। শামিল অই গেলে গই, এবাদতর সওয়াব বেগ্গুনে ফাই ফেলাইবে। ফরো। মহিমা তোমার, মহিমা তোমার, বহু শতবার ফুলসিরাত পার কেমন করে উঠে পূজা হলো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। অসীম। হায় হায়, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। কি বলিব আমি মহিমা তোমার, কি বলিব আমি মহিমা তোমার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ। গাউসুল আজম বলে লকব পেয়েছ, গাউসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মাওলাজি গাউসে ভান্ডারি, বাবাজি মাওলাজি গাউসে ভান্ডারি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। সালাতুন ইয়া আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। নামাজ, কালাম, হজ, জকাত, ফিতরা, দান, খয়রাত, যা গরির এগুন বেগ্গুন আমল। আওলাদে রসুল, আঁর নবীর বংশধর, হাসান আর হোসাইন রদিয়াল্লাহ, পাক পঞ্জতন, এগুন ইমান। এগুন কি? ইমান। আমলত্তুন কুটি কুটি গুণ বড়, ইয়ানর নাম ইমান। তইলে নামাজ, কালাম, হজ, জকাত, ফিতরা, যা দির, গরির, এগুন বেগ্গুন আমল। আওলাদে রসুল, পাক পঞ্জতন, এগুন কি হইলাম? ইমান। হঅ না? ইমান। ইমানর লই বিয়াদবি গইল্লে জাহান্নামি। হঅ না? ইমানর লই বিয়াদবি গইল্লে জাহান্নামি। সোজা উত্তর। আঁর রসুল একদিন ফজরর নামাজ ফরি। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন ফজরর নামাজ ফরিয়েরে মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার ঘরর দিকে হাঁটা শুরু করলেন। ঝিয়ের বাড়িত যাইয়েরে ফোঁইছ্যে। হাসান আর হুসাইন রদিয়াল্লাহু তাআলা আনহুমা মার ঢাগদি বই লইয়ে, মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা ফিডা বেলের। কি বেলের? নাতি দুনোজন হাসান আর হুসাইন রদিয়াল্লাহু তাআলা আনহুমা নানারে দেইক্যে। ডাকিয়েরে হঅর, মা ফাতেমা রদিয়াল্লাহু, আম্মা জান, আম্মা জান, আঁর নানা জান আইস্যে। রসুল পাকরে দেইক্যে মত্তর রসুলর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। বড় গরি ন হইলা দে। রসুলর সম্মানার্থে মা ফাতেমা, মা ফাতেমা রসুল পাকর ঘরত আইলে থিয়াই যাইতো গই। মা ফাতেমার সম্মানার্থে রসুল থিয়াই যাইতো গই। আর রসুলর সম্মানার্থে, বড় গরি হঅ। ইয়া এক্কানা খাড়া অইয়েরে ইয়া নবী ফইল্লেও বেদাত হঅর দে। ঘন্টায় ঘন্টায় নেতার লাই থিয়াই রই দে, লাস্টত চেহারা উদ্দা কালা অই গেইয়ে দে বউত আছে। নেতা, ফাতি নেতা হনো কিচ্ছু না। ইবার লাই ঘন্টা কে ঘন্টা থিয়াই থাকে দে, লোডত দাঁড়াই থাকে দে। বেদাত নাই। বড় হুজুর উগ্গা হই ফেলাই দিবা। হদ্দে মন্দির মসজিদ, মাজার ফাআরা ন দি, মন্দির ফাআরা দন আফজল। দে দে। মাজার ফাআরা ন দি, মন্দির ফাআরা দন আফজল বিলে হদ্দে। হা হা। হত বড় বদনসিব। من تشبه بقوم فهو منهم। আঁর রসুলে হদ্দে, যার লয় যার মিলামিশা, তার লয় তার হাশর। তো কিয়ামতর দিন এগুনর লই আঁরে জাহান্নামত গলাইবো দেরি। মুনকির নকির ফুছার উদ্দা লইতো ন। ডাইরেক্ট দিয়া আইবো দে জাগাত। হডে হইলাম দে, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা রসুল পাকর সম্মানার্থে কি অইয়ে? থিয়াই গিয়ে, দাঁড়াইলেন। নাতি দুনুয়াই বেড়াই ধরগি। নাতির মহব্বত বড় মহব্বত। বুগত লইয়ে। ইয়া রাসূলুল্লাহ, আব্বা রসুল, আজিয়া একবারে শঅরে শঅরে ঝিয়েরে চাইতে আইলেন দে না, হদ্দে অয়। তোঁয়ারে চাইতাম আইস্যি দে। কারণ আল্লাহর দুনিয়াত উগ্গা আল্লাহর জান্নাতি হুর থাইলে ইবা আর কেউ নয়, ইবা আমার মেয়ে ফাতেমা। জান্নাতি হুর হইয়ে, পৃথিবীত আর কেউ জান্নাতি হুর অই ন ফারে। একজন হুর মানি, আঁরার মা বইনত্তু তো ফুয়াছা অইলে রক্তস্রাব যায়, অথবা মাসে মাসে উগ্গা মাসিক স্রাব আছে, কিন্তু মা ফাতেমাত্তে এগুন ন আছিল, মুতাহহারাতুন তাতহিরা, উন পবিত্র আছে। বড় গরি হঅ। আঁরা ঘুম গেলে, উজু বানাই ঘুম গেলে, ঘুম আই গেলে গই উজু যাই গই। কিন্তু আঁর রসুল পাকে ঘুম গেলে হনোদিন ঘুম ন ভাইংতো। উজু ন ভাইংতো। ইবা তন নুরুন নবী, দুনিয়ার জাহিরি চোখ এই দুনুয়া বন্ধ গইল্লে, আঁর নবীর আগাগোড়া চোখ বেগ্গুন খুলি যাইতো গই, ভিতরর চোখ। চোখ মোবারক এগুন খুলি যাইতো গই। আঁরার এক্কানা শরীল ঘামাই গেলে গই দুর্গন্ধ বার অয়। আঁর রসুলর শরীল ঘাম বার অইলে আতইয়াবু মির রিহিল মিস্ক, মেশকে আম্বরর খুশবু বার অইতো। আঁরা উজু বানাইলে ফানি ফরেদ্দে গুন গুনা ঝরেদ্দে। উজু বানাইদ্দে ফানি ফরেদ্দে গুন কি ঝরের? আর আঁর রসুলর ফানি এগুন লইবেল্লাই সাহাবি অল মাইরফিট বাজাই দিতো দে। এক একজনে গঅলা আনি আনি, থালি আনি আনি, এক ফোঁড়া রসুল পাকর, কারণ রসুল পাকর উজুর ফানি নূর ঝইত্তো। রসুল পাকর উজুর ফানির মইধ্যে নূর মোবারক ঝইত্তো। রসুল পাক যেদিন চুল মোবারক কাইট্টো, সাহাবায়ে কেরাম এদিন হনো হাজ কামত ন যাইতো। বেগ্গুন ঘিরি ধরি বই থাইকতো দে। এক্কান বাগত এক্কান চুল মোবারক নসিবে ধরে নি চাইবেল্লাই। বড় গরি হঅ। রসুল পাকর নখ মোবারক হাডি দিতো হযরত আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু। নখ মোবারক, আতর নখ মোবারক, ফার নখ মোবারক, ইবা হাডিয়েরে বলে এইল্লে গিয়ে অগ্গত লই ফেলাইতো। তই আঁর নবী আসিয়েরে ফুছার লইতো। কিত্তে লাইগ্গো দে? হদ্দে, ইয়া রাসূলুল্লাহ, এগুন কবরর সম্বল জোগাড় গরিদ্দে। বেশ কিছু লই যাইত ন ফাইল্লে, এগুন ডাইরেক্ট এডে কবরত লই যাইয়ুম গই, এগুন ডাইরেক্ট আল্লাহরে দেখাইয়ুম দে। বড় গরি হঅ না। এত বড় আশেকে রসুল আছিল। তইলে মা ফাতেমা রাদিয়াল্লাহু তাআলা কি বানার হইলাম? রুটি বানার এবং ফুরের তাবার মইধ্যে। আঁর রসুলে হদ্দে, অ ঝি, আঁই যেত্তে আইস্যি, বাপঝি এক্কানা দুনুজনে আত বাজাইয়ে না। হদ্দে, তুঁই বেলনত থাকো নি অ ঝি, আঁই উগ্গা ফুরি চাই। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বেইল্লে দেত্তুন উগ্গা ফিডা আঁর রসুল পাক আত মুবারক লইয়ে। লইয়েরে তাবাত, এইসে হঅ না, লইয়েরে তাবাত দিয়ে। চুলা তো জ্বলের। ইবা উল্ডোয়ার, ইক্কা গরের, ইক্কা গরের, ইক্কা গরের, ইক্কা গরের। 10 মিনিট, 15 মিনিট, আধা ঘন্টা অই গিয়ে গই, দেখে দে আগুন জ্বলের। তাবা লাল অই গিয়ে গই, কিন্তু ফিডা কেঁচা থাকি গিয়ে গই। হায় আব্বা রসুল, ফিডা ইবা ন জ্বলের কা, ইবা অনর আত মোবারকত দিয়ন দে ইবা ন জ্বলের কা? হদ্দে ইয়া অ ঝি, নুরুন নবীর আত মোবারক বাজি গিয়ে গই দে, দুনিয়ার হনো আগুন আর ফিডা ইবারে জ্বালাই ন ফারেদ্দে, বড় গরি হঅ। রসুলর আত মোবারক বাইজ্জে দে, আর দুনিয়ার আগুনে ফিডা ইবারে কি গরি ন ফারেদ্দে। ওই জর্দানর মইধ্যে উগ্গা গাছ আছে। হডে? জর্দান। গাছ ইবার নিচুদি এক্কানা নুরুন নবী বইস্যিল দে ছোড হালে। 1500 বছর আগে, এহনো জিয়াতা ন? এই সে ইতারা ফেসবুক, ইউটিউব ন দেখে ফাল্লা। জর্দানত, হডে? জর্দানত। গাছ ইবা এহনো জিন্দা ন? দুনিয়ার গাছ বিয়ান মরি গেইয়ে গই। ইবা থাই গেইয়ে গই, কিয়া? ইবা নুরুন নবী বাইজ্জে দেই। ইবা নুরুন নবী বাইজ্জে দেই। হযরত কেবলা নুরুন নবীল্লা বাইজ্জে, হযরত কেবলা নুরুন নবীল্লা বাজিয়েরে আজীবনর লাই নূরের বাগান ন, জান্নাতের বাগান অই গেইয়ে গই ভান্ডার শরীফ ইয়ান। আর আমিরুল আউলিয়া আমিরুদ্দীন খালাসনা হযরত কেবলার লই কানেকশন যাত্তে লাগাই দিয়ে, মদিনার রসুলে চাই লই। ও আমিরুল আউলিয়া, তুঁইও আজীবনর লাই জিন্দা। তুঁইও আজীবনর লাই জিন্দা। তইলে দামি মাইনষর লই বাজিলে? হঅ না, দামি মাইনষর লই বাজিলে দামি অয়। অস্তা মাইনষর লই ন বাইজ্জো। অস্তা মানুষর হান ফুসানি উনিয়েরে এই নবীর আওলাদর মাহফিলত্তুন দূরে ন যাইয়ো গই। বুঝিবা দে নসিবর খারাবি আইবো দে। এসে হন নি? ঠিক নে? মুয়াবিয়া ইবনে এজিদ। মুয়াবিয়া ইবনে এজিদ। এজিদর ফোয়া রে। কার ফোয়া? এজিদর ফোয়ায়ে কারবালার ফরে। এজিদর ছেলে কারবালার ফরে। মারে হদ্দে। অনরা আঁর হতা বুঝি লইতে লাইগ্গন না? কারবালার ফরে কার ফোয়া? ইবা আশেকে রসুল আছিল। ইবা নুরুন নবীরে চিনতো, ইবা নুরুন নবীরে ইজ্জত গইত্তো। তো দামি ন? এসে হঅ না। বাপ জাহান্নামি অইলে ফোয়া উগ্গা বিয়াস্তি বার অই দেরি। কারবালার ফরে মুয়াবিয়া ইবনে এজিদে হদ্দে, অ মা, আঁর আব্বা তো আওলাদে রসুল অলরে শহীদ গরি দিল, রাস্তাঘাটদি আঁড়ি ন ফারির, দুয়ানর মানুষে দেইলে হদ্দে এজিদর ফোয়া এজিদ অইবো দেরি। জালিমর ফোয়া, আঁরে লই মাইনষে ঠেসার আর। কিন্তু আঁত্তু তো জানত্তু নাই, নিজর জান ইয়ান নুরুন নবীর কদমত কোরবান দিবাল্লাই রাজি। এইভাবে যে রসুলে পাকর আওলাদ অলরে যে শহীদ গরি দিল আঁর বাফর ইশারায়, এজিদর ইশারায়। মারে ফুছার লদ্দে ফোয়ায়ে, অনে আঁর বাফ সম্বন্ধে অনর মতামত কি? হদ্দে ফুত, আঁই যেদিন খবর ফাই ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে শহীদ গরি দিয়ে, ছোড 6 মাসর শিশু আলী আসগররে শহীদ গরি দিয়ে, আলী আকবর যিবা শেকেলে মুস্তফা নবীর সুরত আছিল, হইয়ে। কার সুরত? শায়ের অলে হইয়ে। اکبر سے نوجوان بھی رن میں ہوئے شہید۔ اکبر سے نوجوان بھی رن میں ہوئے شہید، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، صلاۃ۔ আহা। আলী আকবর হদ্দে, হাম শেকেলে মুস্তফা। আঁই নবী। মক্কা মদিনার রাস্তাত আঁড়িলে মানুষ মনে গইত্তো দে নুরুন নবী আইয়্যের। এইল্লা আওলাদে রসুলরে চাই চাইয়েরে দাড়ি টুপিওয়ালা অলে শহীদ গরি দিল দে। ইয়াল্লাই নুনে চিনি একই ঢুইক্কা লাইলো, কিন্তু ব্যবধান আছে না? এসে হঅ না। নুনে চিনি এক ডইল্লা লাইলো, ব্যবধান। ইয়াল্লা দাড়ি টুপি ফাগড়ি দেইলে ছিঁড়া ফল অই ন যাইবো, ঠানর চোটে ছিটি ন যাইস গই। বুঝিবে দে এক বস্তা যদি সালুনর ডেকচিত ঢালি দে, উন আর হা ফইত্তো ন, উন ডাইরেক্ট। হঅ না, ফেলাই দিয়া ফরিবো না? ঠিক তদ্রুপ এগুনর এবাদত, দাড়ি টুপি বিয়াগুন আছে, লাইগ্গিল দে চিনির ঢুইক্কে, কিন্তু নুন অই বই লই দে হনে জানে। দাড়ি টুপি আছে, বেয়াগ্গুন আছে। 102আন মাজার ভাঙি ফেলাইয়ে দে, হনো হিন্দুয়ে ভাঙে না? হঅ না। বেগ্গুন দাড়ি টুপিওয়ালা মসজিদর হত্তর মোহতমিম, ফেট হত্তর, আঁতুড়ি বার গইল্লে দুই লাই অইবো। নাচি নাচি মাজার অল ভাঙে দে। নাচি নাচি মাজার অল ভাঙে দে। আল্লার অলি অল বইড়া নাই তো। নাচি নাচি মাজার যেইল্লে ভাঙে, এক একজনরে আল্লায় এইল্লে এইল্লে গজব অল দিয়ে। উগ্গুয়ারে আবুল কাশেম, মৌলই আবুল কাশেম দে, ইবারে বেরাম হদুয়ে দিয়ে দে। চোগে দেহা ন যার। ভীমরুল, ভীমরুল। ভীমরুল মানি ইবে ফোকেরই, বিষাক্ত ফোক। হ্যাঁ, বেঁওরো। বেঁওরো ইবে আবুল কাশেম নুরি, দুরু, আবুল কাশেম মৌলই এবং ইতের ফোয়া দুনুয়ারে ভাই। এন খাইয়ে দে, ওই মাজার নাচি নাচি ভেঙ্গে দে। ভীমরুল অলি আল্লারে চিনে তো। এ মৌলই খুতবাত হইয়ে দে, চল অমুক শাহর মাজার ইয়ান ভাঁই ফেলাই গই, মুসল্লি বেক লই যাইয়ো ভাই, নাচাইয়েরে মাজার ভাঁই ফেলাই দে। এই ভীমরুল ভাই, এন হঁরা হঁরাইয়ে দে আঁর ফুতরে তলাশ। এই চঅ। এইল্লে গরি বাপ ফুত তিনজনরে জাহান্নামত ফাটাই দিল্লে। ডাক্তরর হাছে মেডিকেল লই গেইয়ে দে, ডাক্তরে হদ্দে ইবে হুজুর ন না, হদ্দে অয়, হদ্দে তলাত অইল্লাম এত্তে হইয়ে না। হদ্দে ইবে মাজারত নাচি নাচি ভেঙ্গে দে, ইয়াল্লাই ইবারে নাচাইয়েরে লই গেইয়ে দে। আল্লায় এই রকম জাহান্নামি অলত্তুন আল্লায় আঁরারে হেফাজত গরক। এ কারবালার মহরম মাস চলেদ্দে ন না? হোসাইনি টিঁয়া দিয়েরে মসজিদ তৈয়ার অইয়ে দে। এইল্লে মসজিদত তো হলে বেকলে কমিটির মইধ্যে বাতেল ফরি গেইয়ে দে, মৌলই বাতেল জটি গেইয়ে দে, খতিব বাতেল লাকি দিয়ে দে, মিম্বরত থিয়াইয়েরে এহনো এজিদর দোষ নাই বিলে হদ্দে, এইল্লে রানিং এজিদ বাংলাদেশত কি নাই নে? আছে। এই যে হন নি? আছে। হদ্দে এজিদর হনো দোষ নাই, কে ইবে তার বইনর জামাই নে? গোডা নবী ফরিবাররে ধ্বংস গরি দিল। গোডা নবী ফরিবাররে শেষ গরি দিল। কারবালার ফরে শুধু আওলাদে রসুলরে শেষ গরি গেইয়ে দে ন। শেষ পর্যায়ে এজিদর লোভ ইয়ান ক্ষান্ত ন অই, মদিনা শরীফত যাই আঁর নবীর নিজর আত মোবারক দি বানাইয়ে দে মসজিদ, মসজিদে নববী শরীফত 3 দিন অইতে আজান একামত বন্ধ গরি দিয়ে দে এজিদে। এজিদে 3 দিন ফইয্যন্ত মসজিদে নববী শরীফত হেরামত আজান একামত বন্ধ গরি দিয়ে। হদিন? হদ্দে এজিদে হদ্দে তো আঁর কইলজা শান্তি নঅর, 3 দিন আজান বন্ধ গইল্লেও শান্তি নঅর। হদ্দে ঘোড়া দর উট নিয়েরে ফিলেরে ফিলেরে বাঁধো, ফাইখানা ফেস্রাব গইল্লে আঁত্তু আরো ভালা লাইবো, নবীর অন্তরত হষ্ট ফাইলে আঁই খুশি লাইবো। এজিদ আজান, একামত, নমাজ মসজিদে নববীত হদিন বন্ধ গইল্লাম দে? মসজিদর ভিতরে উট ঘোড়া বাঁধিয়েরে মসজিদর ফবিত্রতা নষ্ট গরি কি? কাবা শরীফর গিলাফত আগুন লাগাই দিয়ে দে এজিদে। শুধু তাই নয়, আঁর নবীর বুড়া বুড়া হদুয়া সাহাবী আছিল, বয়স্ক সাহাবী, এগুনরে মসজিদত্তুন বার গরি গরি জবাই গরি দিয়ে দে। বৃদ্ধ বৃদ্ধ সাহাবী অলরে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, শাহেনশাহে আমির ভান্ডারী, 10 দিন ব্যাপী শাহাদতে কারবালা মাহফিল। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, ইতিমধ্যে আমাদের মঞ্চে তশরিফ এনেছেন ঐতিহ্যবাহী আমির ভান্ডার দরবার শরীফের 10 দিন ব্যাপী শাহাদতে কারবালা মাহফিলের আজ ষষ্ঠ দিবসের সম্মানিত প্রধান অতিথি, এ পটিয়ার কৃতি সন্তান, চট্টগ্রাম দক্ষিণ জেলা বিএনপির যুগ্ম আহ্বায়ক, বিশিষ্ট রাজনীতিবিদ জননেতা জনাব সাইফুদ্দিন সালাম মিঠু সাহেব। আমি ওনাকে আন্তরিক মোবারকবাদ এবং শুভেচ্ছা জ্ঞাপন করছি। সাথে সাথে আরো মঞ্চে তশরিফ এনেছেন এই এলাকার এই কৃতি সন্তান, বিশিষ্ট সমাজসেবক, শুকরানুরাগী জনাব আবুল মনসুর আমির সাহেব মহোদয়, অসংখ্য অতিথিবৃন্দ। মঞ্চে আরো তশরিফ এনেছেন বিশিষ্ট সংগঠক, আমাদের সকলের সুপরিচিত সমাজসেবক জননেতা জনাব নজরুল ইসলাম সাহেব মহোদয় সহ, এবং মঞ্চে আরো তশরিফ এনেছেন আওলাদে আমির শাহজাদা সৈয়দ নাইম মুস্তাফা শামী মাদ্দাজিল্লুহুল আলী, আরো উপস্থিত আছেন আওলাদে আমির শাহজাদা সৈয়দ দৌলতুজ্জামান আমির সাহেব কিবলা মাদ্দাজিল্লুহুল আলী এবং আরো উপস্থিত হয়েছেন ওলামায়ে কেরাম, অতিথিবৃন্দ। আমি প্রত্যেকের খেদমতে আন্তরিক মোবারকবাদ এবং শুভেচ্ছা জ্ঞাপন করছি। আমরা যারা দাঁড়িয়ে আছি, বিনয়ের সাথে আপনাদের খেদমতে আরজ করছি, আমরা দাঁড়িয়ে না থেকে মাহফিলে বসে মাহফিলের সৌন্দর্য আদব রক্ষা করার জন্য আমি প্রত্যেকের খেদমতে বিনয়ের সাথে আহ্বান করছি। সালাতুন ইয়া بنا دو میرے سینے کو مدینہ، نکالو بہر غم سے یہ سفینہ۔ সালাতুন। বইত্যে বইয়ন। তইলে আঁই হইলাম দে কি খিয়াল আছে না অনরাত্তে? এজিদ বাহিনী অলর ফরিণতি কি? এগুন অনরা মনে গরিবেন দে নবী ফরিবাররে শেষ গরিয়েরে, আওলাদে রসুলরে ভালোবাসি দে ইতারারে মারিয়েরে ইতারা বড় সুখে শান্তি আছিল মনে গইত্তে লাগে ভালা। এজিদর ফোয়া মুয়াবিয়া ইবনে, মুয়াবিয়া বিন, হঅ না, মুয়াবিয়া বিন এজিদ। মারে ফুছার লদ্দে, আঁর বাফে যে আওলাদে রসুলরে এইল্লা গরি শহীদ গরি দিল, অনর মতামত কি? মায়ে উত্তর দেদ্দে, হদ্দে, ও ফুত, যেদিন কারবালার জবিনত ইমাম হুসাইনরে শহীদ গরি দিয়ে, 6 মাসর শিশু আলী আসগররে শহীদ গরি দিয়ে, নবী ফরিবার আওলাদে রসুলরে শহীদ গরি দিয়ে, আঁই এদিনে তোর বাফরে তালাক দি ফেলাই। বউয়ে কি দি ফেলাই দে? হদ্দে, ও মা, তুঁই যেত্তে তালাক দি ফেলাইয়ো, আঁই খোলা ময়দানত আঁর বাফরে আঁই কাফের হিসাবে ঘোষণা দিলাম। খোলা ময়দানত। মুয়াবিয়া ইবনে এজিদে হদ্দে, আঁই আঁর বাফরে কি দি? কাফের। এক্কা বড় গরি হঅ। কাফের। নিজর ফোয়ায়ে, এজিদর ফোয়ায়ে, এজিদর ছেলে বাফরে কি দিয়ে? কাফের ফতুয়া দিয়ে। নিজর ফোয়ায়ে। আইয়ন। কারবালার ফরে এই 1-1.5 বছরর ভিতরে তার উদ্দি খোদার গজব নাজিল অইল। কণ্ঠনালীর মইধ্যে ক্যান্সার অই গিয়ে গই। ফেডর মইধ্যে রোগ জমি গিয়ে গই, ফোক জমি গিয়ে গই। আঁরার এডে ফোরা উডে দে হইতারে না, কেঁচুয়া ফোরা হর দে এরি। শরীলত ফাডি ফাডি ফুঁজ গলের। হানা ফানি দি হনো বত ভিতরে গলাই ন ফারে, জ্বলের দে। ফানি ভিতরে ন যার। কিয়া? আওলাদে রসুলে ফানি ন ফাতে কেনে ফানি ফাইবো? ফানি আর ভিতরে যু, ফানি এগুন জ্বলের, উলিয়েরে ফেলাই দিয়া ফইত্তো। ফেডর মইধ্যে ফোক জইম্মে। ফোরা অল ফাডি ফাডিয়েরে, ফুঁছিয়েরে, একবারে যত ফুয়াইদ্দে বেডা অইবো গই, এইরকম অবস্থা দেইলে বউও ঢাকত্তুন যায়গই। এই হঅ। বউও ঢাকত্তুন, বউ তো আগে তালাক দি ফেলাইয়ে তারে। গজব চঅ। কেঁচুয়া ফোরা না? ফোরা আরি। তারফরে কণ্ঠনালী ক্যান্সার, ফানি হাইবার হনো সুযোগ, ফেডত ফোক জইম্মে, শরীলদি ঘ্রাণ বারর, বাস বারর। শেষ পর্যায়ে নিজর ফোয়ায়ে বাস বিষ সইত ন ফারি, নিজর স্ত্রী বাস বিষ সইত ন ফারি, এজিদর হতা হইদ্দে ইয়া, তারে ঘোড়াত তুলি দিল। হডে? ঘোড়া, ঘোড়া, যেইল্লে এইল্লে ঘোড়া ন, ফাগলা ঘোড়া। এই চঅ। মানুষে ন হঅ না, আতি এক্কানা ফইল্লে, এতে বেঙ অলে আতি মারে। ইতে তখন ফরন্তি, খোদার লানত প্রাপ্ত। ঠিক নে? এই কারবালার এই মাহফিলরত্তুনো তারে লানত। আঁরার তরফত্তুনো তারে এজিদরে লানত। ঘোড়ার উদ্দি তুলি দিয়্যে ভাই। তুলনত দের হয়েকখান মতামত আছে, ইতের মরণর কাহিনী। এন দুঁর মাইল্লো দে ঘোড়ায়। উইতে তো বল হলে উঙ্গেই গই দে বউত আগে। এক তো বেয়ারাম, গলা, ফেডত, চাইর মিক্কে। দফর ইতারে কি গি ন ফরিবেল্লাই। হঅ না, কিল্লাই? এই ঠেঙের এই ঠেঙে তলাদি লসি বাঁধি দিয়ে। এই ঠেঙের এই ঠেঙে তলাদি লসি বাঁধি দিয়ে। আতত তো লসি দুইয়ান ধরা আছে। গোড়ায় হদ্দে, তোরে তোয়াইদ্দে বউত দিন অইতে। এইসো। আবু জাহেলরে যেইল্লা কুয়ার মইধ্যে বারবার গরি ফেলাইয়িল, রসুলুল্লায় কুরগিল দে কুয়া ইবাত ফইল্লো দে হনে? আবু জাহেল। ঠিক তদরূপ এই এজিদরে ভাই, গোড়া ইবা হদ্দুর নি এন ফেলা মাইল্লো দে ফিছদি। তে তো ফরিবে ধাইবার সুযোগ নাই, ঠেং দুনুয়ান বাঁধা। এই টাইনতে টাইনতে তার গোস্ত টোস্ত ছিঁড়ি বিড়ি এনে তো কিয়ামত চলের। ইয়ান উগ্গা মত। তার কিয়ামত লাঞ্ছিত। শেষ পর্যায়ে তারে বলে ঘরত ন গল্লাইতো। তোয়াই তাইয়েরে তারা আবার আইন্নে। গোস্ত আতা ছিঁড়ি গিয়ে গই এজিদের। বিরল তার ঘটনাগুন। শেষ পর্যায়ে ইমাম হোসাইন রদিয়াল্লাহু শহীদ অইয়ে দেই। আশেকে রসুল এই টাইমর মইধ্যে গেরামত বাড়ি গেইল গই। ফইল্যা ফইল্যা ডরে টরে ন বারো, কিন্তু ইদানিং বাড়ি গেইয়ে গই। গেরামবাসী হদ্দে, ইতারে হনো কবরস্থানত কি দিয়া যাইতো ন? কবর দিয়া যাইতো ন। ফাইয়ে না? এই যে কও না। ফাইয়ে। খোদার লানতপ্রাপ্ত ব্যক্তি, হানা নাই, ফুঁসে গলের, ফেডর মইধ্যে ফোক অইয়ে এজিদত্তে। হত লানত তে যে ফাইয়ে, ভাষায় বুঝাইতো ন, ঘরত ন গল্লাই লোডর মাথাত তারে ফেলাই লাইক্কিল। মুয়াবিয়া ইবনে এজিদ নিজর ফোয়ায় ফেলাই লাইক্কে দে। হদ্দে, আওলাদে রসুলরে যেইল্লা আঘাত গরিগো, আঁই দুনিয়াবাসীত্তুন চাইয়ুম তোঁয়ারা হইল্লা গিনে গরে। শেষ পর্যায়ে নাকত যেত্তে গন্ধ আইয়ে মাইনষে কি ফেলায়? এই যে ন মাতর দে। সেফ ফেলায়। এজিদরে মানুষে কি মাইত্তো? সেফ মাইত্তো। তইলে তার মরাগান শুদ্ধ অইয়ে না? যেদ্দুর টার্গেট গরিগিল নবী ফরিবাররে শেষ গরি গোডা দুনিয়া দল গরি মৌজ মারি খাইবো, সুযোগ ফাইয়ে না? আচ্ছা, হন নি? না ফায়। আইয়ন ভাইঅল, মুরব্বিঅল, করুণ কাহিনী। কারবালার জমিনত 61 হিজরির মইধ্যে কারবালা সংঘটিত অইয়ে। হ হিজরি? কারবালার 6 বছর ফরে, কারবালার, এক্কান গভীর মনোযোগ, কারবালার 6 বছর ফরে কারবালা ইয়ান চোগে দেইক্কে দে উগ্গা ফোয়া। কুরবে বলার এরিয়ার মইধ্যে তার বাড়ি আছিল এবং ইতিহাস গাড়া একজন ব্যক্তি আছিল মুক্তার সকফির। কি নাম কইলাম? ইবা ফোয়া বড় অইয়ে। ইবা হদ্দে, কারবালাত যেভাবে নবীর আওলাদ অলরে, আলী আসগর, আলী আকবর, আলী আসগর, আলী আকবর, আওলাদে রসুলরে যেভাবে যে যে মাইরগে, আঁই এগুন অদে বেগ্গুনরে ধরিয়েরে কারবালাত এইল্লা গরি শাস্তি দিয়ুম। ফোয়ার নাম কি কইলাম? মুক্তার সকফির। কারবালার হ বছর ফর? 6 বছর ফরে। তে উগ্গা সংগঠন গইল্লো মুক্তার সকফিরে। কারণ একলা তো ফাইত্তো ন। সংগঠন গরি ফোয়া লইয়ে দে বেগ্গুন ইয়ং জেনারেশন, 25 ফইয্যন্ত। এইল্লা গইত্তে গইত্তে কারবালার এরিয়ার মইধ্যে প্রায় 1 লক্ষ মানুষেত্তে সমাগম গরি ফেলাইয়ে, ফোয়ার ফোয়া, যুবক। বেগ্গুনরে প্রতিজ্ঞা গরাইল কারবালার জমিনত। যারা নবী ফরিবাররে এইল্লা গরি গরি হষ্ট দি মাইরগে, আঁরা ইয়াত্তুন তেদুনা হষ্ট দি তারারে মাইরগুম। হডে মাইরগুম? কারবালাত। এ কারবালার জমিন ইয়ানত। ইয়ানত। বেগ্গুন উৎসাহ লই আগে বর্ডার ঘিরি ফেলাইল। হনো মিক্কা যেন কেউ ধাই ন ফারে মতো বর্ডার ঘিরি ফেলাইল মুক্তার সকফির। কারবালার হ বছর ফর? গভীর মনোযোগ। যাইয়েরে, ওবা, অনরা হুনতে লাইগ্গো না? আমর বিন সাদ এবং তার ছেলে, আমর বিন সাদ এবং তার বাপ-ফুত হজন? দুইজন। ইতারা কি গিল? কারবালার সেনাপতি আছিল এবং বাপ-ফুত দুনুজনে মানুষ ফাইলে নবীর আওলাদ ফাইলে তারার টার্গেট আছিল দে এক্কেবারে জবাই গরি দঅন। সেনা প্রধান এবং তার ছেলে, আমর বিন সাদ এবং তার ছেলে। মুক্তার সকফির কারবালার জবিনত বসা অবস্থায় হদ্দে, আগে বাপ-ফুত দুনোজনরে কি গরি আন? ধরি আন। শুরু সাদ গরের দিয়া, কারবালার সেনাপতি এবং তার ছেলে। দুনুয়া ভাই ধরি আইন্যে। বাফে হদ্দে, আঁই তো ভালা অই গেই, আঁই তসবি টানির দে ন না। বুইজ্জো? আঁই তো কি অই গেই? হদ্দে তুই ভালা অইলে অইতো ন। আওলাদে রসুলর অন্তরত ঠান্ডা ফাইতো ন, যেইল্লা গরি নবীর আওলাদরে শেষ গরিবুস, এইল্লা গরি কারবালার জবিনত তোরারে শাস্তি দিয়া যাইবো। দুনোজনরে, বাপ-ফুত দুনোজনরে, আমর বিন সাদ এবং তার ছেলে দুনুয়ারে ধরি লই আইল। লই আইয়েরে কারবালার জবিনত আইন্যে। আনিয়েরে মুক্তার সকফির সেনাপ্রধানরে হদ্দে, উন কি? হদ্দে দাড়ি। তারে ফুছার লদ্দে। তার দাড়ি ধরিয়েরে ফুছার লদ্দে, এগুন কি? দাড়ি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, আমিরুল আউলিয়া শাহেনশাহে আমির ভান্ডারী, 10 দিন ব্যাপী শাহাদাতে কারবালা মাহফিল। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, ইতিমধ্যে আমাদের মঞ্চে তশরিফ এনেছেন ঐতিহ্যবাহী জামে সিরাজুলিয়া আজিজিয়া সুন্নিয়া ফাজিল মাদ্রাসার সম্মানিত অধ্যক্ষ, এদেশের সুন্নি জনতার নয়নমণি, মুনাদি আহলে সুন্নাহ উস্তাদুল উলামা হযরতুল আল্লামা জনাবে মাওলানা আল্লামা অধ্যক্ষ মুফতি আহমদ হুসাইন আল কাদেরী সাহেব কিবলা মাদ্দাজিল্লুহুল আলী। আমি হুজুরের খেদমতে শাহাদাতে কারবালা মাহফিল কমিটির পক্ষ থেকে আন্তরিক মোবারকবাদ এবং শুভেচ্ছা জ্ঞাপন করছি। যারা দরবারে পাকে দূর দূরান্ত থেকে মেহমানরা আপনারা দরবারে পাকে উপস্থিত হয়েছেন, আপনাদের খেদমতে বিনয়ের সাথে আহ্বান করছি, আমরা এদিক সেদিক ঘোরাফেরা না করে আমরা মাহফিলে বসে মাহফিলের সর্বোচ্চ আদব রক্ষা করে এখন থেকে অল্প কিছুক্ষণের মধ্যে হুজুরের গুরুত্বপূর্ণ তাকরীর অত্যন্ত ইমপ্রেস হবে ইনশাআল্লাহ। সালাতুন ইয়া। اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا۔ আলহামদুলিল্লাহ। আঁরার উস্তাদুল উলামা, হাজার হাজার আলেমদের উস্তাদ, সুন্নি জামাতর রত্ন, অহংকার অলংকার, মুজাহিদে মিল্লাত, আল্লামা আলহাজ আহমদ হুসাইন আল কাদেরী মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি। আঁর হুজুর তশরিফ আইন্যে, অনরা বইয়ন। আল্লায় অনরারে কবুল গরক। তইলে বেয়াদবি গরি কেউ ফান ন ফায়? ফাইয়ে না? বাপ ফুত দুনুজনরে ধরি আনি, অ ভাই। কারবালার জবিনত সর্বপ্রথম সাদ গরি, অ ভাই। আঁরাত্তু ওই ফার্নিচার বানাতে মাঝে মাঝে চাঁছিবার লাই, অয়নে? এইল্লা এক্কান উঁচা গরি বানাইয়ে। বাপ ফুত দুনুজনরে শুধু তলোয়ার দিয়েরে আঁইক্কে দে। এন চিল্লা চিল্লার দে। হদ্দে তোরা যত চিল্লাবি, আওলাদে রসুল এত মাজার মোবারকত্তুন খুশি অইবো। বড় গরি হঅ না। আর এক্কানা বড় গরি হঅ। দুনুজনরে শুধু আঁকনত আছে দে। আঁকিয়েরে চোখ লই ফেলাইলো। আঙ্গুল অল হাডি ফেলাইয়ে, ফা হাডি ফেলাইয়ে। কিয়া? নবীর আওলাদ যুদি হষ্ট ফায়, তইলে তোরা যেভাবে হষ্ট দি দি নবীর আওলাদরে মারি গোস, তোরারও ছাড় নাই। এভাবে গরি মারিয়েরে ডাইরেক্ট জ্বালাই ফেলাইয়ে। নবীর আওলাদ খুশি অইয়ে না? ইমাম হোসাইন রাদিয়াল্লাহু খুশি অইয়ে না? অইয়ে। খাওলা বিন এজিদ। হাওলা বিন এজিদ, ইবা ইমান মস্তকরে বিচ্ছেদ গরিগিল দে। এবং তাঁর স্ত্রীবর ভূমিকা পালন গরিগিল। হাওলা বিন এজিদ, ইবা ইমাম হোসাইন রাদিয়াল্লাহু সিনা মুবারকত বই গেইল গই। তিনজন বইস্যে, এর মধ্যে ইতে একজন। ইতারে তোয়াই ঘরত যেত্তে গেইয়্যে মস্তক মোবারক দেহাইবার লাই। হদ্দে ইবা ইমাম হোসাইনর মস্তক। অবু, বউয়ে হদ্দে তোর তো দাড়ি আছে, টুপি আছে, তোর কেন চাই? তুই কেনে আঁর নবীর আওলাদের মস্তক মোবারক এভাবে ঘরত লইয়া আলি? বউ তারে তালাক দিল, তারে ছাড়ি দিল। ইতে হদ্দে হনো মিক্কা যাইতে তিনি তোরে লই আঁই আছি। ইতে ঘরত গাঁথা উগ্গা কুঁদিও ভাই, কেউ আইলে যেন লুকি যাইতারে মতো। এসে হন নি? বই লইয়ে, মুক্তার সকফির দল যেত্তে গেইয়্যে, বউত্তু ফুছার লর, ইতে হডে, এই জালেম ইতে হডে? হদ্দে ইতারে হডে, এইল্লা এক্কান দিনর অপেক্ষা গরিদ্দি বউয়ে হদ্দে আঁই বউত দিন। এইল্লা এক্কান দিনর অপেক্ষা গরিদ্দি বউত দিন। এনে গলইয়েরে, হদ্দে তুই গারা ইবার ভিতর গলই লইয়ে। এনে ছাড়াই যেত্তে তুইল্যে, ও মা, হদ্দে আঁই ভালা অই ন গেইয়ি নে। ভালা অইলেও হনো সুযোগ আছে না? কারবালার জবিনত নি। মারো, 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 মারো। বেয়াগ্গুনরে শুধু ছেঁচের দে, তলোয়ার দি এক একজনরে টুরো টুরো গরি ফেলার। হদ্দে তুই যত চিল্লাবি, আঁর মদিনার রসুল এত খুশি অইবো। তারে শেষ গরি দিল। সীমার তে বড় জালিম। হঅ না? সীমার বড় জালিম। মুক্তার সকফি তারে আনিয়েরে টুরা টুরা গরি কুত্তারে খাবাই দিল। তার গোস্তগুন কুত্তারে। তইলে এগুন আওলাদে রসুলরে মারিয়েরে উগ্গা শান্তি ন ফায়। এই যে হন নি? তারে কুত্তারে খাবাই দিল। হাকিম বিন তুফাইল। ইবা হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহুর বলে পোশাক মোবারক খুলিয়েরে বলে তীর মারি গেল। হাকিম বিন তুফাইল, তারে ধরি আইন্যে, তারে ধরি আনিও তার হত্তা খুলিয়েরে চতুর্দিকেত্তুন কি মারা শুরু গইল্যো? বৃষ্টির মতো তীর মারিয়েরে তারে এইভাবে মারি ফেলাইল। শেষ গরি দিয়ে। তারপরে কিল্লে যায়েদ বিন রেকাত। আহা, ইবা মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহুর মাথাত বলে তীর গলাইল দে। মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহু, যায়েদ বিন রেকাত। তারেও ঠিক সেভাবে তীরল, হত দূরত্তুন তোরে মারা ফইত্তো না, এনে গলাই দিবো দে। আতে ধরি ধরিয়েরে, যেত্তে তার চিল্লানি বাড়ি গেইয়ে গই, হদ্দে মুসলিম ইবনে আকিল রাদিয়াল্লাহু রওজা মুবারকত্তুন খুশি অই গেইয়ে গই। ওমর বিন সবি, ইবা ইমাম হোসাইন রাদিয়াল্লাহুর সাথীদেরে বলে লুকি লুকিয়েরে, ফাআরর আঁরে লুকি লুকি তীর মাইত্তো। ওমর বিন সবি, হদ্দে তুই তীর মাইত্তো মাইত্তো, আরো বাজারে টাজারে যাই বলে ফখর গইত্তো, হদ্দে আঁই এরি নবীর আওলাদ অলরে লুকি লুকি তীর মাইত্তাম দে। তই মুক্তার সকফি তারেও ধরিয়েরে চাইরমিক্কাত্তুন এমন ভাবে তীর মারা শুরু গইল্যো বৃষ্টির মতো। চিল্লার না? হদ্দে তুই যত চিল্লাবি, আওলাদে রসুল এত খুশি অইবো। বড় গরি হঅ না। আর উগ্গা আমর ইবনে জিয়াদ, ইবা অইলদে নাডর গুরু। ইবনে জিয়াদ ইবা অইলদে নাডর, ইবারে যেত্তে ধইত্তো গেইয়্যে ভাই, ইতে দল উগ্গা ফাগাই ফেলাইয়্যে। দল ইতে উগ্গা। মুক্তার সকফির হদ্দে দল ফাগা, যে ফাগা। যুদ্ধ বাজাবি নে, তুই ইতারে কুরাসা না, আঁরাত্তে মানুষ বেয়াগ্গুন ন লার, ইতারে লার দে। এই যুদ্ধ বাজাই দিয়ে, যুদ্ধর মাঠত্তুন তারে কুরাসা নান ধরিয়েরে কারবালাত লই আইস্যে। বড় গরি হঅ। কারবালাত যেত্তে লই আইস্যে ভাই, দেখের দে তার হঠাৎ গরি আচমকা তারে মারিবেল্লাই লেডি যেত্তে অইয়্যে, আচমকা সর্প হুদুয়া আই গেল গই, সর্প। আইয়েরে বলে নাকদি গল্লর, ইন্দি গল্লর, গালদি গল্লর, মাথা ফাড়ি বার অই যার। শেষ পর্যায়ে সর্পর জবান বার অই গেইয়ে গই। হদ্দে ইবাত্তে তোঁয়ারারে মারা ফইত্তো ন। নবীর আওলাদরে এইল্লা কষ্ট দিয়ে দে। আল্লার তরফত্তুন আঁরা সর্প অলরে ফাটাইয়্যি দে, তারে কষ্ট দি দি দুনিয়াত্তুন লই যাইবেল্লাই। তইলে বাঁচিবার হনো সুযোগ, হনো এজিদ বাহিনী শান্তি ন ফায়। এজিদর উদ্দি খোদার লানত, যে মসজিদর মিম্বরত থিয়াইয়েরে এজিদে হনো দোষ নাই বিলে হর, ইতার উদ্দিও খোদার লানত। কেউ এজিদরে যদি ইমানদার হয়, ইতার ইমানও গেইয়ে গই। ঠিক না? এক্কান বড় গরি হঅ না। তইলে একজনও উগ্গা ব্যক্তিও কারবালার ফরে যেগুন আঁর নবী ফরিবাররে, আওলাদে রসুলর বিরুদ্ধে এইভাবে অ্যাকশন লইয়্যে, উগ্গা মানুষে শান্তি ফাইয়্যে না? এক্কা বড় গরি হঅন না। কেউ শান্তি ন ফায়। আজিয়া আঁরা বড় খোয়াইল্যে, আঁরা যে হোসাইনি পক্ষর দল ইবা লইত্তারগি। আঁরা যে আওলাদে রসুলরে ভালোবাসার দল ইবা লইত্তারগি। এইল্যা মুসলমান ফারা আরো বউত নাই নিয়ে? খবর আছে না? এই যে হঅন নি? খবর আছে না? তোরা কথা আঁরারে কি ভাইয়ে? কিন্তু এগুন একমাত্র আশেকে রসুল অলে হাম এগুন গরিবো দে। আশেকে রসুল অলে হাম এগুন গরিবো দে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। এক্কানা বড় গরি হঅন। আজিয়া আঁরা বড় ভাগ্যবান। আজিয়া আঁরা অতিথিবৃন্দ অল আই গেইয়ে গই, উস্তাদুল উলামা আই গেইয়ে গই, আলহামদুলিল্লাহ। আজিয়া আঁরা বড় খোয়াইল্যে এই আমিরুল আউলিয়া আমিরুজ জামান রাদিয়াল্লাহু তাআলা আনহুর এই দরবারত 20তম 10 দিন ব্যাপী যে শাহাদাতে কারবালা এভাবে মাহফিল ধারাবাহিকভাবে চলের, আঁরা যে আইয়েরে বইস্যি, আঁরার ঢুইক্যা বড় খোয়াইল্যা আর কেউ নাই। কিয়ামতর দিন আল্লাহরে কিছু সাহারা দেখাইন ন ফাইল্যেও, এই কারবালার মাহফিলর উসিলা ধরিয়েরে কুটি কুটি মানুষ বেহেস্তত যাইবো। নবীর আওলাদরে ভালোবাইস্যে দে, মহব্বত দেখাইয়ে দে, এইল্যা বউত মানুষ বেহিসাবে বেহেস্তত যাইবো গই দে, আওলাদে রসুলরে ভালোবাইস্যে। বেহেস্তত যাইবো দে, সুন্নি অলত্তে আদব আছে। সুন্নি অলত্তে আদব আছে, আদবের ফুরস্কার। ইবা তো গ্যারান্টি। আঁরার উস্তাদুল উলামা আল্লামা আলহাজ আহমদ হোসেন আল কাদেরী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি আদবর ফুরস্কার ফাইল দে জামিয়া মাদ্রাসাত্তুন আদবর ফুরস্কার। হুজুর কেবলা আওলাদে রসুলে নিজর হাতে দিল হদ্দে। আদবর ফুরস্কার। সুন্নি অলত্তে আদব আছে দে। আদব ইয়ান একমাত্র, আর অলি আল্লাহর দরবার অইলদে আদবর জাগা। অলি আল্লাহর দরবার অইলদে কিয়র জাগা? আদবর জাগা। ইয়াল্লা আঁরা সুন্নি অল, আঁরা ফহর গরিত ফাইজ্জুম। আঁরা ফহর গরিত ফাইজ্জুম। অগুন ফার ফরিমাণ এলম থাইলেও, এলম এগুনে হনো কাম দিতো ন। কারবালার জবিনত 22,000 এজিদত 3000 মুফতি আছিল হদ্দে। হনো কাম দিবো না? মুফতি উন বেউন জাহান্নামি ন? 7000-র উদ্দি হাফেজুল কোরআন আছিল। বেহেস্তি না দোজখি? দাড়ি, টুপি, ফার্গি, ফেরগুয়া বেয়াগ্গুন ন আছিল নে? বেহেস্তি হইবার হনো সুযোগ আছে না? এদিন এবাক অই গেইয়ে গই, ইসলাম জিন্দা হোতা হ্যায় হর কারবালা কে বাদ। ইসলাম বাক অই গেইয়ে গই। আসল কি মোমেন কি এজিদ কি, মোমেন কি এজিদ কি? ইয়ারা হদুয়া হুজুর অল আইয়েরে আঁরারে হান ফাড়াই ফেলার। ও জাহাঙ্গীর হুজুর, ঠেলা ঠেলি ফেলা ফেলি এগুন আর ন গরিবো না। আঁরা মুসলমান বেক এক। এইসব আর ঠেলা ঠেলি টানা টানি এগুন ন গরিবো জাহাঙ্গীর হুজুর। আঁরা বেগ্গুন এক। আল্লায় হদ্দে তুই কে এক বানাইয়স? আঁই সুরা নাজিল গইত্যি, উগ্গা সুরা মোমেন, উগ্গা সুরা মোনাফেক। এইসব। আল্লায় হদ্দে আঁই ভাগ গরি ফেলাই, তুই হন্ডিক্যা জোড়া লাগাদ্দে? এইসব হঅন নি? হুজুর আর ন হইয়ো না ইতারারে। ইতারারে ন হইয়ো না। ইন বুঝার দেখিলে তার বিয়াই উগ্গা ওয়াবি ফরি গেইয়ে। মানে বাইল গরি আঁরে নরম গরি ফেলাদ্দে। হুজুর এগুন আর বাদ দঅ না, আঁরা বেগ্গুন এক। এক কেনে গরলি? এক আনাতি গরি গেছে দিয়ানর কপ্পারা দিতে দিতে তুই দিয়ান গরি গেছি, এই উসিলা তুই দোজখত যাবি। হাম যিয়ান গরি গেছি ইয়ানর লাই। চাই চিতি গিল্লে তুই দোজখিরে মাইয়াফোয়া দিলি। কিরে বা? ঠিক না? খবরদার। আল্লাহর অলির লই বেয়াদবি হনোদিন সুন্নি অলে গরিগি না? মাজার ভাঙি ফেলাইয়্যে দে। পৃথিবীর কোন প্রান্তত মাজার নাই? গোটা পৃথিবীর জবিনর মইধ্যে নবী অলর জমানাত ফইয্যন্ত আল্লাহর অলি অলর মাজার। নবী অলর মাজার তো আছে, আছে, অলি আল্লাহরও মাজার আছে। আচ্ছা, যাইয়েরে মাজার ভাঙি ফেলা। মুর্শিদপুর এক্কান দরবার, ফেসবুকত তো দেরিগো। হনপুর? মুর্শিদপুর দরবারত্তুন অ ভাই, একটা মাদ্রাসা আছে। যাইয়েরে অ ভাই, ছঅল গরু, টইন্নুন ফইয্যন্ত মাথাত গরি লই আইস্যে দে, এত অতর ফেট আঁর ফুতাইনর। এত অতর জুব্বা ফিন্দি যাইয়েরে, মুর্শিদপুর দরবারত্তুন ছঅল গরু, দুব্বা, মইশ লইয়েরে আইজার গইদ্দে। এই জিনিস্যুন যে মাজারত্তুন লইয়া আলি, লইয়েরে ন ঘরত খাইয়স, নইলে বেচি কিনি অইলে খাইয়স, ঠিক নে? খাইয়েরে ফোয়া সাপ্লাই দিয়ে দিবে, শুদ্ধ ন অশুদ্ধ? এইসব হঅর নি? কে তোঁয়ারা তো হনো সন্দেহ লার না? না খুশবুত্তুন কিছু টাইন্যো? মাজার তোরার লাই বেদাত অইয়ে তো সোয়াল ইবা কেনে জায়েজ অই গেল গই? মাজার যেত্তে বেদাত, মোচ কেনে খাই ফেলালি, টইন কেনে আনি খাই ফেলালি বেচিয়েরে? কইছে হন নি? বেদাত অইলে গুন, বেগ্গুন বেদাত ন অইবো না? কইছে হন নি? আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দঅক। এক্কান বড় গরি হঅ না। আহা। বদনসিব। অলি আল্লাহ, অলির দরবার মানি ইয়ান খোদার দরবার। হঅ, অলির দরবার আল্লাহর দরবার। অলি আল্লাহ মানি আল্লাহর বন্ধু। তো আল্লাহর বন্ধুর লই বেয়াদবি গইল্লে ছাড় আছে না? من عادى لي وليا فقد آذنته بالحرب। যারা আল্লাহর অলির লই মস্কারি গরিবো, আল্লাহ তারার লই যুদ্ধ ঘোষণা গরিগিয়ে। আল্লাহ যাইতো কইয়ে দে, আল্লাহ আইস্তো কইয়ে দে অলি আল্লাহর দরবারত। يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। তোঁয়ারা আঁর বন্ধুর দরবারত যঅ, সোহবত লঅ, ইতারার বেলায়তর খুশবু লঅ, তকদির ফরিবর্তন অইবার লাই। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, অলি আল্লাহর দরবারত যঅ, ধুলা বালু লঅ, তকদির ফরিবর্তন অই যাইবো গই। ইমাম শাফি রহমতুল্লাহ আলাইহি ইমাম আজমর মাজারত যাই, দুই রাকাত নামাজ ফড়ি জিয়ারত গরি মনর হতা এগুন ইমাম আজমরে বুঝাইতো। ইমাম আজম রহমতুল্লাহ। তোঁয়ারা কেন আল্লাহর অলির দরবার? হত্তর হুজুর, হত্তর হুজুর কই ফেলার দে। হদ্দে মাজার ফাহারা ন দি মন্দির ফাহারা দঅন আফজল। মাজার ফাহারা ন দি মন্দির ফাহারা দঅন আফজল। চেয়ারর লাই এইল্লা ফল যন গে ফরে না। হ্যাঁ? এক্কুয়ারে যাইবো দেরি এডে। জাহান্নামত তোঁয়ারে গল্লাইবো দেরি, من تشبه بقوم فهو منهم। তারা এক্কুয়ারে দুজখত যার লই যার সম্পর্ক। রসুলে দুঁরাইতো আইস্যে নি মূর্তিরে, তারা সুন্দর গরি ফরি টরিয়েরে লাইন টাইন গরিয়েরে গলে গিয়ে এডে। আল্লাহ আঁরারে এগুন বুঝিবার তৌফিক দঅক, আমিন। আলহামদুলিল্লাহ, গুছাই দিলাম। আঁর ওস্তাজুল উলামা আঁরার লাই দোয়া গরিবো, আর বেগ্গুন বইয়ন। আঁরা এক্কানা দোয়া গরিবন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, এতক্ষণ পর্যন্ত আমাদের সম্মুখে